มีผู้ใดยังจำเหตุการณ์วันที่ 1 มีนา พ.ศ. 2568 ได้บ่ครับพี่น้อง มื้อนั้นครับ ผู้ใหญ่บ้านฟินแลนด์ลาวได้ไปแสดงคอนเสิร์ตอยู่ที่ปทุมธานี แต่ว่าผมจำบ่ได้ว่าอยู่แถวคลองใด หรือว่าเป็นธัญบุรี หรือว่าเป็นลำลูกกา อันนี้ผมจำบ่แน่ชัดนะครับ แต่ว่าผมฮู้แต่ว่าไปแสดงอยู่ปทุมธานี และแสดงเสร็จก็ออกมา ขับรถออกมาดีๆ เนี่ยนะครับ ก็มีกลุ่มเด็กแว้น แว้น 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 ขับรถไปขับรถมา แว้นแข่งกันพี่น้อง สุดท้ายก็เลยมาเกิดอุบัติเหตุ ชนรถผู้ใหญ่บ้านฟินแลนด์ ก็เพิ่งได้ไปเอารถออกมาซ่อมก็เมื่อต้นเดือนหรือเปล่า บ่แน่ใจ จำบ่ได้นะ นั่นแหละ ผ่านไปประมาณ 3 เดือนแล้วครับ ประมาณ 3 เดือน ประมาณ 100 กว่ามื้อ 100 มื้อแล้ว เขาเฮ็ดบุญ 100 มื้อแล้ว ไอ้คนที่เสียชีวิตไป ล่าสุดครับ ออกมาเรียกร้องกับผู้ใหญ่บ้านฟินแลนด์ ออกมาเรียกร้องค่าเยียวยา ค่าเสียหายเป็นจำนวนเงิน 4 ล้านบาทพี่น้อง ออกมาเรียกร้องเงินจำนวน 4 ล้านบาท ทั้งๆ ที่ลูกเจ้าของเป็นฝ่ายผิดไปชนรถของผู้ใหญ่บ้านฟินแลนด์ เขาไปร้องเรียนนะครับนะ ที่หยังก่อเขาเอิ้นน่ะ ไอ้เพจไอ้ด็อกเตอร์แก้วช่วยได้นะ โดยที่ทั้งไอ้เพจด็อกเตอร์แก้ว เพิ่นก็ได้ออกมาเว้า แล้วก็มีนักข่าวก็ได้ออกมาตีข่าวเต็มเลย บ่ว่าสิเป็นอมรินทร์ บ่ว่าสิเป็นผู้ใด มื้อนี้แหละครับ มื้อนี้นี่เนาะ วันที่ 23 แม่นบ่ แม่นมื้อนี้บ่ วันที่ 23 น่ะ คันผมจำบ่ผิดน่ะ ออกมาเรียกร้องมื้อนี้นะครับ ออกมาว่าจั่งใด เมื่อวันที่ 23 มิถุนา พ.ศ. 2568 ด็อกเตอร์ จุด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  บ่ขอเอ่ยชื่อเพิ่นนะครับ หรือด็อกเตอร์แก้วนั่นแหละครับ ประธานคณะกรรมการที่ปรึกษาอัยการจังหวัดนนทบุรี ประธานกิตติมศักดิ์ กตร. จังหวัดนนทบุรี และผู้ก่อตั้งเพจด็อกเตอร์แก้วช่วยได้ ได้รับเรื่องร้องเรียนจากนางสาวจุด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  อายุ 45 ปี แม่ของนายจุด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  อายุ 16 ปี ผู้เสียชีวิตจากอุบัติเหตุรถชน ซึ่งฝ่ายคู่กรณีเป็นรถตู้ของนักร้องหมอลำและยูทูบเบอร์ชื่อดังท่านหนึ่ง โดยตำรวจได้ชี้ว่าฝ่ายกรณีประมาท แต่กลับไม่ยอมเซ็นรับว่าเป็นฝ่ายผิด และปัดให้ตำรวจจัดการเอง เหตุการณ์นี้ผ่านมานานกว่า 3 เดือน ครอบครัวไม่ได้รับการเยียวยาใดๆ นอกจากเงินใส่ซองเพียง 10,000 บาท อยากให้ฝ่ายคู่กรณีออกมารับผิดชอบ และเยียวยาค่าเสียหายที่เกิดขึ้น เหตุการณ์เกิดขึ้นบริเวณรังสิตนครนายกขาเข้านะครับนะ หมู่บ้านจุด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 นะครับนะ แล้วก็ถนนประชาธิปัตย์ อำเภอธัญบุรี จังหวัดปทุมธานี แจ้งความไว้ที่ สภ.ประตูน้ำจุฬา พี่น้อง ออกมาเรียกร้องค่าเสียหายค่าเยียวยา 4 ล้านบาท ว่าลูกเจ้าของนี่ประสบอุบัติเหตุโดยที่ผู้ใหญ่บ้านฟินแลนด์เป็นผู้กระทำ แต่ว่าของเฮามีกล้องหน้ารถ มีกล้องไลฟ์สด ว่าทางพุ้นน่ะ ขับรถแข่งกันมาจนมาชน เฮ็ดให้ผู้ใหญ่บ้านนี่เสียหาย และการออกมาเว้าข่าวจังซี่ การออกมาเรียกร้องแล้วมาใส่ร้ายผู้ใหญ่บ้านฟินแลนด์จังซี่ เป็นเรื่องที่เสียหายครับ ทั้งๆ ที่ลูกเจ้าของผิดเด้ แม่นบ่ล่ะ เฮาขับรถของเฮามาดีๆ แข่งกันมา หมอบมา แข่งมา และลูกเพียงอายุ 16 ปี มาเรียกร้อง ลูกมีใบขับขี่บ่ ใบขับขี่ก็บ่มี อย่าบอกได้ว่าลูกฉันเป็นคนดีน่ะ แม่นบ่ครับ อันนี้ผมเว้าให้ฟังแบบระดับหนึ่ง ลูกรถคันแรกชนกัน แล้วกิ้งกุลุกกุลุกกุลุกมาอยู่หน้ารถไอ้ผู้ใหญ่บ้านฟินแลนด์ ผู้ใหญ่บ้านฟินแลนด์ก็เลยชะลอ ชะลอไป ชะลอไว้ บ่ขับเร็ว อีกคันหนึ่งชนกันมา เสียหลักมาชนรถผู้ใหญ่บ้าน กระเด็นข้ามไปอีกฝั่งหนึ่ง พี่น้อง พวกเจ้าครับ เป็นจังซี่นี่ หมายความว่าจังใด หมายความว่าไอ้พวกเด็กแว้นทั้งหลายแหละไป ขับรถเป็นๆ แล้วไปชนผู้อื่น ทำความเดือดร้อนผู้อื่น ผู้อื่นต้องรับผิดชอบติ ต้องเรียกร้องคืนครับ เขาเรียกมา 4 ล้าน เขาก็เรียกแม่นคืน 4 ล้านเหมือนกัน ฟ้องคืน 4 ล้านคือกัน สิมาบอกว่าผู้ใหญ่บ้านฟินแลนด์บ่รับผิดชอบ เขาไม่ได้ผิด เขาจะไปรับผิดชอบยังไง จะบอกว่าประมาทร่วม ประมาทร่วมยังไง มึงแข่งขันกันมา มึงแข่งกันมา แล้วมึงจะให้มาประมาทร่วม มึงจะบอกว่าฝ่ายคู่กรณีเป็นคนประมาทเหรอ ถ้าเฮาบ่ได้ผิดเนี่ย เฮายื่นต่อศาลเลยครับ ฟ้องคืนว่า เป็นการที่แบบว่าเฮ็ดให้ชื่อเสียงเฮาเสียหาย แม่นบ่ ลูกเจ้าเป็นคนมาขับรถเป็นๆ อยู่ถนนเอง เบิ่งผู้ใดก็เบิ่งไลฟ์สดกันอยู่ ดูไลฟ์สดกันตลอดเวลา แม่นบ่ คือว่าจั่งใด สิรับเรื่องร้องเรียนอย่างเดียวเลยติ อันคนที่รับร้องเรียนก็เลย ผมอยากถาม แม่นบ่ อันนี้เป็นไล่ขับรถแล้วไปชนผู้อื่นแล้วใส่ผู้อื่นผิดวันนี้แหม ผู้ใหญ่บ้านบ่เรียกร้องความเสียหายก็ถือว่าบุญส่ำใดแล้ว มื้อนั้นเขานั่งเบิ่งไลฟ์สดอยู่ บ่ได้เบิ่งติ สมควรที่สิฟ้องคืนครับพี่น้อง กล่าวหาแบบนี้ ฟ้องคืนเลย เป็นแม่ต้องฮู้จักผิดชอบชั่วดี อย่ามาอ้างว่าลูกฉันเป็นคนดี ถ้าลูกเป็นคนดีมันไม่ออกไปขับรถเป็นๆ หรอก ตอนกลางคืนอายุ 16 ไปขับรถแว้นน่ะ ไปแว้น แว้น แว้น แว้นอยู่นั่นน่ะ แม่นบ่ และรถตู้ก็มี พ.ร.บ. ก็ไปเรียกร้องเอา แม่นบ่ล่ะ และจะมาบอกว่าให้ผู้ใหญ่บ้านฟินแลนด์เซ็นรับผิด มันสิไปเซ็นรับผิดได้จั่งใด สิไปรับผิดชอบเฮ็ดหยัง เขาบ่ได้ผิด เขาขับรถมาดีๆ ใส่เขาไปผิดวะนี่แหม พี่น้อง พ.ร.บ. รถตงรถตู้เนี่ย มันมีอยู่แล้ว ไปคุยกับประกันเอา แม่คนที่เสียชีวิตนี่ ควรรวบรวมเอกสารให้ครบ แล้วไปเบิกค่าโปงศพ หรือว่าสินไหมทดแทน กรณีที่ไม่รู้ว่าฝ่ายไหนผิด ที่ คปภ. ประจำจังหวัด แม่นบ่ บ่แม่นว่าสิมาเรียกร้องจากเขา เขาก็ต้องสู้กันตามหน้าที่ ก็ไป คันว่าบ่ได้รับความเป็นธรรมก็ไปฟ้องเอา เพิ่นก็สิได้ไปสู้ในชั้นศาล แม่นบ่ล่ะ เขาบ่ได้ผิดก็สิให้เขาเซ็นรับผิด มันเป็นไปบ่ได้เด้ สิให้เซ็นรับผิดน่ะพี่น้อง ไม่ใช่แบบว่าเซ็นๆ ไปก่อน เดี๋ยวไปแก้ทีหลัง ไม่ได้ครับ แบบนี้บ่ได้เด้อ อย่าไปเซ็นรับ ผู้ใดเกิดเหตุแบบนี้ อย่าไปเซ็นรับผิดก่อน เดี๋ยวไปแก้กันทีหลัง บ่ได้ครับ บ่ผิดก็คือบ่ผิด บ่ผิดก็บ่ต้องเซ็น ไม่ต้องเซ็น เราไม่ได้ผิด เราไม่ได้ไปชนมัน มันมาชนเรา แม่นบ่ล่ะ แทนที่สิแบบว่าสำนึกผิด ขอออกมาขอโทษขอโพย ก็กลับบอกว่าสิมาเรียกร้องความเสียหายจากผู้ใหญ่บ้านฟินแลนด์ 4 ล้าน เป็นบ้า ข้อยถามแหน่ อายุตั้ง 40 กว่าปีแล้ว ฮู้อยู่ว่าฮักลูกอะ แต่ว่ารักลูกของตัวเองอะนะ ต้องดูด้วยว่าลูกของตัวเองทำถูกไหม ดีบ่ดี พวกที่ขับเป็นๆ มาได้ไปขึ้นศาลเบิดพวกนั้นน่ะ มีผู้ใดแน่น่ะ ควรฟ้องเรียกค่าเสียหายคืนคือกันครับ ผู้ใหญ่บ้านฟินแลนด์ ผมแนะนำส่ำนี้ล่ะ เอาเลย มันฟ้อง มันเรียกร้องมา 4 ล้าน เฮาก็ฟ้องมันคืน 4 ล้านคือกันล่ะ อย่าใจดีเกินไป